హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రాయల్ రమ్య వ్లాగ్స్. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే చాలా బాగున్నాను. ఇక్కడ చూస్తున్న వీడియో వచ్చేసి ఆల్రెడీ శ్రీమంతం రోజు మా మరదల వాళ్ళ అమ్మ వాళ్ళ సైడ్ నుంచి అయితే సహార అయితే తీసుకొని వచ్చేసారు కదా కావిడి. సో వాళ్ళైతే చాలా స్వీట్స్ అండ్ ఫ్రూట్స్ అన్నీ కూడా తీసుకొని వచ్చారు. సో రిటర్న్ మనం కూడా అయితే వాళ్ళకైతే కావిడి అయితే పెట్టాలి కాబట్టి సో అందుకని చెప్పేసి మేము అందరం కూడా స్టార్ట్ అయ్యాము. శ్రీమంతం వచ్చేసి మండే అయ్యింది. సో ఆ మండే తర్వాత ట్యూస్డే గ్యాప్ తీసుకొని మేము వెడ్నెస్డే అయితే రిటర్న్ అయితే మళ్ళీ కావడైతే తీసుకొని వెళ్తున్నాం ఫ్రెండ్స్. ఏంటో తెలియదు కానీ క్లైమేట్ అయితే అసలు సహకరించట్లేదు. అసలు బిఫోర్ శ్రీమంతం అయితే ఇంకా మొత్తం ఫుల్ ఎండలు అండ్ క్లైమేట్ కూడా చాలా బాగుండేది. శ్రీమంతం రోజు నుంచి ఇంకైతే ఫుల్ వర్షం అలా కంటిన్యూగా పడుతూనే ఉంటుంది. ఇంకా ఏదైనప్పటికీ మన పనులు అయితే ఆగవు కదా. సో అందుకని చెప్పేసి ఇక్కడ నుంచి అన్నీ కూడా ఆటోలో అయితే పెట్టేస్తున్నారు ఫ్రెండ్స్, మొత్తం స్వీట్స్ అవన్నీ కూడా. సో ఇక్కడ అందరూ కూడా వచ్చేసారు, మొత్తం అందరినీ పిలిచారు, చుట్టుపక్కల వాళ్ళందరినీ. అండ్ ఇంట్లో రిలేటివ్స్ కూడా అందరూ వచ్చేసారు. అందరూ రెడీగా ఉన్నాము. ఇప్పుడు ఆటోస్ కూడా రెడీగా ఉన్నాయి. సో ఇప్పుడైతే ఆటోస్ అయితే ఎక్కేస్తున్నాము. అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ వీడియో అయితే షేర్ చేస్తాను. వీడియో అయితే స్కిప్ చేయకండి. మీకైతే నా వీడియోస్ నచ్చితే కనుక అందరూ కూడా లైక్ చేయండి, షేర్ చేయండి అండ్ కమెంట్ కూడా చేయండి అండ్ సబ్స్క్రైబ్ చేయడం కూడా మర్చిపోకండి. ఓకేనా ఫ్రెండ్స్? వీడియో అయితే కంటిన్యూ అవుతుంది. అండ్ మొన్న అయితే శ్రీమంతం రోజు అయితే ఇక్కడైతే భోజనాలు అయితే బాగున్నాయని చెప్పేసి క్యాటరింగ్ భోజనాలు సో ఇక్కడైతే ఇవ్వమని చెప్పేసి అన్నారు. సో అందుకని చెప్పేసి ఉప్పాల్లోనే మేమైతే క్యాటరింగ్ భోజనాలు అయితే ఆర్డర్ ఇచ్చేసాము. మా మరదలు వాళ్ళ ఇంటికి అయితే ఇప్పుడు ఇప్పటి అయితే వెళ్తాయి భోజనాలు అన్నీ కూడా. ఇక్కడ బాగుందని చెప్పేసి మళ్ళీ ఇక్కడే ఆర్డర్ చేశారు ఉప్పాల్లో. సో మా మరదల వాళ్ళ అమ్మ వాళ్ళ హౌస్ కూడా పెద్ద దూరం అయితే కాదు. పిఠాపురం ఉప్పాడ తెలిసిన వాళ్ళకైతే ఈజీగా తెలిసిపోతుంది. పిఠాపురం దాటిన తర్వాత జవనపిల్ల అనేసి ఉంటుంది. సో అది అక్కడ అనమాట. ఉప్పాడ నుంచి అయితే జవన్పల్లి కరెక్ట్గా ఒక హాఫ్ అయితే ఉంటుంది జర్నీ. సో అందుకే చెప్పేసి మేము కరెక్ట్గా 11:30కి అయితే స్టార్ట్ అయ్యాము ఇంటి దగ్గర నుంచి. సారీ ఇవన్నీ పట్టుకొని అండ్ అందరూ కూడా రావాలి కదా. సో అందరూ కలిసి అయితే స్టార్ట్ అయిపోయాం ఫ్రెండ్స్. ఫైనలీ చూస్తున్నారు కదా, మా మరదల వాళ్ళ ఇంటికైతే రీచ్ అయిపోయాము. ఇదిగోండి సారీ బిల్లు అన్నీ కూడా అందరూ కూడా పట్టుకొని అయితే వెళ్తున్నాము. చూస్తున్నారు కదా వైట్ బిల్డింగ్ అనిపిస్తుంది కదా, అదే మా మరదల వాళ్ళ హౌస్. సో వర్షం వల్ల ఏంటంటే చాలా చిరాక్ అయిపోయింది. అది కాకపోయినా ఇక్కడ రోడ్స్ కూడా వేయలేదు ఇంకా ఈ హౌసెస్ సైడ్. సో అందుకని చెప్పేసి రావడానికి చాలా ఇబ్బందిగా ఉంది. కానీ మేమైతే అంత ఇబ్బంది పడలేదు, ఎందుకంటే ఇక్కడ హ్యాపీగా మేము అందరం కలిసి వెళ్తున్నాం కాబట్టి మాకైతే అంత ఇబ్బంది అయితే అనిపించలేదు. ఫైనల్లీ అందరూ కూడా వచ్చేసాము. ఇప్పుడు లోపలికి అయితే వెళ్ళిపోయి ఇప్పుడు మా మరదలను అయితే పలకరించి ఇక్కడ లంచ్ అయితే కంప్లీట్ చేసి ఇక్కడ ఇవన్నీ కూడా పెట్టేసి స్వీట్స్ ఇవన్నీ కూడా ఇంకా మళ్ళీ రిటర్న్ అయితే అవుతాము. సో ఇదిగోండి అందరూ కూడా కూర్చున్నాము. వెళ్ళగానే అందరూ కూడా ఇలా చైర్స్లో అయితే కూర్చున్నారు. లోపల అయితే ఉంది మరదలైతే. అందరూ కూడా ఇంకా అలా మాట్లాడుకుంటూ కూర్చున్నాము కాసేపు. అయితే ఇక్కడ లంచ్ పెట్టడానికి అయితే చాలా ఇబ్బంది అయితే అయిపోయింది, ఎందుకంటే వర్షం కదా. సో బయట అంతా చాలా చిరాకు అయిపోయింది. మేడ మీద పెడదామని చెప్పేసి అనుకున్నారు, బట్ మేడ మీద ఏమో ఫుల్ గాలి అయితే వేసేస్తుంది. అసలు కంటిన్యూస్ గాలి, ఇంకా విపరీతమైన గాలి అనమాట. ఎందుకంటే బ్యాక్ సైడ్ అంతా ఓపెన్ ప్లేస్, అవన్నీ కూడా మొత్తం పొలాలు. సో అందుకని చెప్పేసి ఎయిర్ అయితే చాలా అంటే చాలా ఎక్కువగా ఉంది ఫ్రెండ్స్. ఇంకా విపరీతమైన గాలి, మనకి ఫ్యాన్ కూడా అవసరం లేదనమాట, అంత విపరీతంగా ఉంది గాలి అయితే. సో ఎలా అయినా సరే ఇంకా పెట్టడానికి ఇంకెక్కడ వీలవ్వలేదు. ఇంకా ఫైనల్లీ మేడ మీద అయితే అరేంజ్ చేశారు. చూస్తున్నారు కదా, మేడ మీదకి అయితే వచ్చేస్తాను. చూసారా ఎంత ఎయిర్ అయితే వచ్చేస్తుందో మీరు అబ్జర్వ్ చేయొచ్చు. మా హెయిర్, మా శారీస్ అవన్నీ కూడా ఎంత అలా ఎగిరిపోతున్నాయో. అంత ఓపెన్ ప్లేస్లో ఇంకా విపరీతమైన గాలి అయితే వచ్చేస్తుంది అనమాట. కాకపోతే చాలా హ్యాపీ ఏంటంటే కరెక్ట్గా లంచ్ టైంకి అయితే వర్షం అయితే స్టాప్ అయిపోయింది. అప్పటి వరకు ఫుల్ వర్షం అండ్ అలా పడుతూ ఉంది, చాలా చిరాకు అనిపించింది. బట్ అన్ఎక్స్పెక్టెడ్గా అయితే కరెక్ట్గా లంచ్ టైంకి ఎవ్వరికీ ఇబ్బంది కలగకుండా వర్షం అయితే స్టాప్ అయిపోయింది. సో చాలా హ్యాపీగా ఫీల్ అయ్యాము, ఎందుకంటే లంచ్ టైంలో వర్షం వస్తే చాలా ఇబ్బందిగా ఉంటుంది కదా, అన్ఈజీగా ఫీల్ అవుతారు ప్రతి ఒక్కరు కూడా. సో అటువంటి ఇబ్బంది ఏమీ లేకుండా ఇంకా ఫుల్ ఎయిర్లో అండ్ క్లైమేట్ కూడా చాలా సహకరించింది. చూస్తున్నారు కదా, ఇక్కడ అందరూ కూడా లైన్లో అయితే వచ్చేస్తున్నాము. ఇంకా లంచ్ కంప్లీట్ చేసేద్దామని చెప్పేసి అప్పటికే 1 hour 1:30 అయితే అయిపోయింది టైం సరిగ్గా తెలియదు కానీ. బట్ ఇంకా అందరూ కూడా ఇంకా లంచ్ అయితే కంప్లీట్ చేద్దామని చెప్పేసి ఇంకా ఒకరు అయితే మేడ మీదకి అయితే వచ్చేసారు.
వచ్చేసాము. చూస్తున్నారు కదా, ఇక్కడైతే అన్నీ కూడా ఐటమ్స్ అన్నీ కూడా పెట్టించుకుంటున్నాము. ఈ లంచ్కి సంబంధించిన ఐటమ్స్ అన్నీ కూడా ఉప్పాడి నుంచి అయితే ఆర్డర్ చేసాము. చెప్పాను కదా ఆల్రెడీ, క్యాటరింగ్ అంతా కూడా ఉప్పాడి నుంచి అయితే వచ్చింది. ఆల్రెడీ ముందు నచ్చి మళ్ళీ అయితే అక్కడ ఆర్డర్ చేశారు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇలా అయితే కొనసాగుతూ ఉంది మా శ్రీమంతం తిరుక్కావుడి హడావడి. అయితే అందరూ కూడా హ్యాపీ ఫేసెస్తో ఇక్కడైతే ఎంజాయ్ చేస్తున్నారు. అందరూ కూడా ఇలా అయితే కంటిన్యూ అవుతుంది. ఫస్ట్గా లేడీస్ అందరూ కూడా లంచ్ అయితే కంప్లీట్ చేసేస్తున్నాము. ఎక్కువగా జనం కూడా ఎవరు లేరు, జస్ట్ లిమిట్గానే ఒక 50 మెంబర్స్ అలా ఉన్నారు. సో ముందుగా మేమైతే లంచ్ అయితే కంప్లీట్ చేసేస్తున్నాము. అండ్ మీకు ఓపెన్ ఏరియా అని చెప్పాను కదా, ఇదిగోండి ఈ చేలు ఇవి పొలాల వల్లే మనకి ఫుల్ ఎయిర్ అయితే వచ్చేస్తుంది అనమాట. ఇంకా విపరీతం అంటే విపరీతం ఫ్రెండ్స్, చాలా ఎక్కువగా వచ్చేస్తుంది. చూసారు కదా, లొకేషన్ అయితే నాకు చాలా అంటే చాలా బాగా నచ్చేసింది. చాలా ఓసంగా ఉంది. ఆ లొకేషన్ వచ్చేసి మా మరదల వాళ్ళ ఇంటి బ్యాక్ సైడే. ఇంక ఎటువంటి హౌసెస్ అయితే లేవు, వీళ్ళే లాస్ట్ హౌస్ అంటే ఎక్కడో దూరంగాని కాదు, ఆ పొలాలకి దగ్గరగా ఇంక ఇదే హౌస్ ఉందన్నమాట. ఇంకా చుట్టుపక్కల అయితే చాలా హౌసెస్ అయితే ఉన్నాయి. అండ్ ఫైనల్లీ మేమందరూ కూడా లంచ్ కంప్లీట్ చేసేసి అండ్ సుకన్యకు కూడా అన్నీ కూడా చెప్పేసి బాయ్ చెప్పేసి అండ్ జాగ్రత్తలు చెప్పేసి పెద్దవాళ్ళందరూ కూడా ఇంకా రిటర్న్ అయితే అయిపోతున్నాం. చూస్తున్నారు కదా, ప్రతి ఒక్కరి చేతిలో ఏంటా గిఫ్ట్స్ అని అనుకుంటున్నారా? సో మా మరదల వాళ్ళ ఇంటి దగ్గర కూడా గిఫ్ట్స్ అయితే ఇచ్చారు. ఆ గిఫ్ట్స్ అందరూ కూడా ఇంకో తీసుకున్నారు. చూస్తున్నారు కదా, బుట్టల టైప్ అనమాట. చాలా కలర్స్ అయితే ఉన్నాయి. ఇవి కూడా కాకినాడలోనే తీసుకున్నారంట హోల్సేల్గా. చాలా అంటే చాలా బాగున్నాయి, క్యూట్గా. టెంపుల్స్కి అండ్ ఏమైనా ఆర్గ్యుమెంట్స్, మనం ఏమైనా జ్యువెలరీ ఇవన్నీ స్టోర్ చేసుకున్నాకైతే చాలా బాగుంటుంది. సో నాకైతే చాలా బాగా నచ్చినాయి, క్యూట్గా అయితే ఉన్నాయి. చాలా కలర్ ఆప్షన్స్ కూడా ఉన్నాయి. ఇవి మ్యాక్సిమం ఆన్లైన్లో కూడా ఉంటాయి, లేదంటే ఎనీ స్టోర్స్కి వెళ్ళినా ఎక్కడైనా హోల్సేల్ షాప్కి ఎక్కడైనా అవైలబుల్గా ఉంటాయి. మీకు నచ్చినట్టయితే కనుక ట్రై చేసేయండి. సో ఇదిగోండి, ఇంకా అందరూ కూడా స్టార్ట్ అయిపోయాము. మళ్ళీ ఆటోల దగ్గరికి అయితే వెళ్ళిపోతున్నాము. ఇక్కడ ఇంకా హౌసెస్ అయితే కన్స్ట్రక్షన్ అయితే జరుగుతుంది. సో అందుకని చెప్పేసి ఇవన్నీ కూడా చాలా ఇసుక అండ్ సిమెంట్ ఇవన్నీ కూడా ఉన్నాయి. ఇప్పుడైతే ఎలా ఉంది కానీ రోడ్స్ వేసేస్తే కనుక ఇంకా చాలా ఓసంగా ఉంటుంది. ఇక్కడ ఏరియా వచ్చేసి చాలా బాగా అందరూ కూడా హౌసెస్ అయితే కట్టుకున్నారు. బట్ ఇంకా రోడ్ అయితే వేయలేదు. సో త్వరలోనే రోడ్ కూడా వేసేస్తారంట. అప్పుడు ఇంకైతే చాలా బాగుంటుంది ఫ్రెండ్స్. ఇక్కడ చూస్తున్నారు కదా, మేము అందరం కూడా వెయిట్ చేస్తున్నాము ఆటోస్ కోసం. ఆటో అయితే పక్కన అయితే ఉన్నాయి, డ్రైవర్స్ అయితే లేరని చెప్పేసి ఇక్కడ అందరూ కూడా వెయిట్ చేస్తున్నాము. అండ్ అందరూ కూడా అలా మాట్లాడుకుంటున్నాము కాసేపు. ఇలా జరిగింది ఫ్రెండ్స్ మా తిరుక్కావిడి హడావిడి. అయితే చాలా హ్యాపీగా ఎంజాయ్గా ఇంకా ఫుల్ హడావిడిగా ఇలా జరిగింది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, వీడియో నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా షేర్ చేసేయండి. ఓకేనా ఫ్రెండ్స్, బాయ్ బాయ్.